มาเบิ่ง สิเปรียบเทียบให้เบิ่งเด้อ นาใกล้กัน แต่ลุงใหญ่บ่ได้ว่าเพิ่นว่าเฮาดอก อันนี้มันเป็นนาลุงใหญ่ทางนี้นะ การเฮ็ดนา นาหว่าน นาหว่าน นี่ เบิ่งเอาด้วยตาแล้วก็บ่ต้องให้บรรยายเนาะ บัดนี้นาติดแดนบัดนี้ข้ามมาทางเพิ่นบัดนี้ นาหว่านคือกัน นี่ ให้ภาพบรรยายเอง อันนี้นาเพิ่นนะนี่ ท่งนี่ ท่งนี่เพิ่นเฮ็ดตามคันแดดนี่เลย นี่ แดดมาทางขวามือ ข้างเถียงน้อยนี่แม่นนาลุงใหญ่ลงมาทางพี้ ภาพบรรยายเอง ถามว่ามีหญ้าบ่ ก็มีเนาะพี่น้องเนาะ มันหักเข้าเฮาขึ้นก่อนแล้ว บ่ว่าสิบ่มีว่า ไผเฮ็ดไผก็มี แต่พอเฮ็ดนำขี้ดินเนาะ บ่ได้เฮ็ดใส่อากาศ บ่ได้เฮ็ดใส่โงนเมฆนี่ มันก็ต้องมีหญ้า อันนี้ทั้งของเพิ่นน่ะ เข้าบ่ขึ้นเลย ขึ้นกำลังกินเนาะ แต่ว่าหญ้าขึ้นนะ เอาตามแดดนี่ลงไปเลย ฮอดกกตาล นาเฮาข้างนี้ มาข้างนี้แม่นนาเพิ่น ยังบ่มีน้ำเซพี่น้องเอ้ย เป็นนาโนนเด้อนี่ นาโนน ไผว่านาโนนเฮ็ดบ่ได้ เบิ่งเอาเด้อ นาโนนก็เฮ็ดได้คือกัน น้ำบ่เซเลย บ่มีน้ำเลย นี่มาฮอดแต่นี่ แดดหน้าตัวนี้ นี่ป้าใหญ่นั่งไว้ ฮอดเถียงหั่นลงไปฮอดห้วยพุ้น เอ้ย บ่ต้องห่วงฝนสิตกเลย มีน้ำเซอยู่ดอกบัดนี้ บ่มีน้ำเซพี่น้องเอ้ย บ่มียา บ่มีปุ๋ย เฮ็ดแบบชีวภาพเลย เฮ็ดตามมีตามเกิดเลย บ่ได้ใส่ยา บ่ได้ฉีดยา บ่ได้ใส่ปุ๋ย เฮ็ดตามมีตามเกิด ไก่เหยียบมันนี่เนาะ บ่มี ก็เลยเฮ็ดไปแบบนี้แหละ